ครับ มื้อนี้ได้มาติดตามสำหรับผู้ใช้ผลิตภัณฑ์เสริมอาหารแฮปปี้วันครับผม คุณแม่ชื่อหยังเนาะครับ ชื่อสังวาลย์ วงศ์อ้วน นามสกุล ครับ อยู่บ้านใดนะครับ บ้านอุโมงค์ อำเภอละครับ อำเภอเขมราฐ จังหวัดอุบล ครับ คุณแม่สุขภาพเป็นอิหยังมาครับผม เป็นนั่นเบาหวาน เป็นมากี่ปีแล้วครับ ห่วย สิ 20 ปีแล้ว เป็นเบาหวานแผลบ่ครับ เป็นเบาหวานแผลนี่ มากินอาหารเสริมนี่ ของแฮปปี้วันนะครับผมเนาะ คุณแม่กินกี่กล่องนะ กินสองกล่อง สองกล่อง แต่ก่อนเป็นแผล ไปล้างแผลโรงพยาบาลบ่ แกงมัน 4 เดือนพุ้น จังได้มาพ้อนี่ มาพ้อยาดีนี่ มาพ้อเสริมอาหารแฮปปี้วันนะครับ เสริมอาหารดีนี่ แต่ก่อนคุณแม่นี่มีเกี่ยวสุขภาพแข็งแรงบ่ บ่แข็งแรงปานใด มีอาการจั่งใดคุณแม่ มีอาการเมื่อย เมื่อยอันยามอันตี 3 นั่น ครับผม ก็กินอาหารเสริมนี่จังมีแฮง แข็งแรงบาด ดีขึ้นแล้วบ่ครับ ดีขึ้น ครับผม มั่นใจส่ำใดคุณแม่ มั่นใจ 100 เปอร์เซ็นต์ ว่าดีนะครับผมเนาะ ครับผม ขอบคุณหลายๆ ครับคุณแม่นะ ค่ะ